ইলা চাইর অইলে কিতা লাগি? তোমার চেহারা বার অইছে, তোমার চেহারা বার অইছে, তাই তোমার মুখে চাইর অইছি আমি। রূপ বার অইছে, রূপ দেখরাম। অত সময় দরবার করিয়াও কিতা তোমার শান্তি মিলছে না, তৃপ্তি পাইছো না? আমি কিতা এই হাউস, আমার হাউস লাগছে নি তোমার লগে দরবার করতাম? হাউস লাগছে নি? সাধে দরবার কররাম নি আমার বেঙ্গর জামাই? ইলা জামাই থাকা থাকি না থাকা বালা। না থাকা বালা ইলা জামাই আমার। একটা শখ আল্লাহ তুমি আমার পূরণ করো না কেনে গো, বিবেকে জামাই হতে পারো, তুমি আমার লাগি কিতা করলা? কিতা করলা তুমি আমার লাগি? প্রত্যেকটা দিন অফিসো যাইবার সময় দরবারটা করো। অফিস থাকি আইয়া একটা মিনিট বইতাম পারি না, আরম্ভ করো। বিভিন্ন তোমার আবদার, বিভিন্ন যে কিতা আমি পূরণ করি না তোমার পূরণ যেবলা করতায় পারতায় না, বিয়া কেনে করলা? সামর্থ্য যেবলা নাই যে বিয়া কেনে করলা? সামর্থ্য অইয়া বিয়া করলা না আমার কেনে? সামর্থ্য নাই? কিয়া তোমার সামর্থ্য? তা কিতা কিনছো তুমি? কাপড় কিনছি। কেন থাকরায় তুমি? ঘরো থাকরাম, ইতা ঘরো থাকা কয় না। আমি আর ওই তো তোমার নাই নি? ওই তো, হি বেটি জামাই তো তোমার, তুমি অত বড় চাকরি অইলে তুমি হারে পারতায় না গো। আসল কথা অইলো তোমার মন মানসিকতা ছোট। তুমি ছোট জাতর মানুষ, তুমি নিম্ন স্তরর মানুষ। তুমি যদি আমার বান্ধবীর জামাই লাখান অইতায় না নি, তো ঠিকউ আমার শখ আল্লাহ তুমি পূরণ করলায় অনে। বুঝছো নি? দেখো, চাওয়া পাওয়া একটু কমাও। চাওয়া পাওয়া যদি অতিরিক্ত থাকে, তে রাজপ্রাসাদও যদি থাকো, এরপরে শান্তি পাইতায় না। শান্তি নাই। এরে হুনো, অত বাবর মাত আমার লগে নাই। অত বাবর মাত আমার লগে তুমি মাতবায় না, বুঝছো নি? এটা বাবর মাত। তা কিতার মাত মাতরায় তুমি? তুমি তোমার বউরে তুমি 10 জাতর জিনিস দিয়া রাখতায় পারো না, তুমি বিয়া কিতা লাগি করছিলা? হি সময় তুমি চিন্তা ভাবনা করি এখানে বিয়া করলায় না। আমার বান্ধবীর জামাই, ও সোনার মাই গো মাই, তোমার থাকি কত নিচার চাকরি তাইন করইন, কত ছোট তাইন চাকরি করইন, অইলে কিতা করইন? বউর শখ আল্লাহ তাইন সব সময় পূরণ করইন। মাসর মাস আমি পূরণ করি না তোমার। তুমি কিতা পূরণ করো? তাইর জামাইয়ে যেলা তাইরে থাইল্যান্ড লইয়া যায়, মালয়েশিয়া লইয়া যায়, মালদ্বীপ লইয়া যায়, শ্রীলঙ্কা লইয়া যায়, অনো লইয়া যায়, হনো লইয়া যায়, তুমি আমারে কই লইয়া গেছো? তুমি সামান্য সাদা পাথরো আমারে লইয়া গেছো না, লইয়া গেছো? গেছো না। আমার আর্থিক অবস্থা বিবেচনা নাই, আমি কইরাম না, কেনে নাই থাকতো না। আল্লাহ যা দিছে। সামান্য অ্যাকাউন্ট হারাই দিলা, নিজের অ্যাকাউন্টে জমা করা, বিয়া কিতা আরো করতাম? আমি বেয়াদব নাই, মুখ সামলাইয়া মাতো, আমি মুখ তুমি সামলাইয়া মাতো। বিয়া আর কাম করতা, হগুরে দিতা সারা, ইতা অইতো না, আমারে বিয়া করছো, আমার সারা শখ আল্লাহ পূরণ করো। আশ্চর্য মানুষ তুমি, আমি আর এখন বিয়া করতাম? তোমার তো ব্যবসা হয়তো ওলাও তো লাগে। আমার আচরণ বিয়ার চলাফেরা কিন্তু আমার বুঝা যায়। ওলাও তো লাগে। ব্যাংকো নিয়া টেকা জমাইরা, বউর শখ আল্লাহ পূরণ করো না, কার লাগি জমাইরা টেকা? টেকা যদি কিছু জমে, কার লাগি জমবো? তোমার হগুর লাগি জমাইরা। বেয়াদব। ইয়া আল্লাহ রে ফুত, কিতা শুরু করছো ইতা? অত জোরে জোরে চিল্লাইয়া চিল্লাইয়া তোমার লগে মাতলে কিতা অইছে? আম্মা। আমি চিল্লাই না। আম্মা। আমার চিৎকার শুনছো তুমি? কে চিল্লাইরা? কে চিল্লাইরা? তুমি চিল্লাইরা। অইছে আম্মা, আমার কপাল পুড়ছে আম্মা। কিতা অইছে? আম্মা, আমার কপাল পুড়ছে, জীবনে কুনু শখ আহ্লাদ আপনার ফুয়ায় পূরণ করলা না। আপনার ফুয়ার গেছে বিয়া বওয়াটা অইলো গি আমার জীবনের সবচেয়ে বড় ভুল আম্মা। এখন তো দেখরাম নিজে শখ আহ্লাদ পূরণ করতে অইলে নিজে কুন্তা করতে অইবো আম্মা, নিজে প্রতিষ্ঠিত অইতে অইবো। ও মা, ও ফুত, ধৈর্য ধরো রে ফুত। শখ আহ্লাদ পূরণ অইছে না, অইবো, একটু সময় দেও রে। আম্মা, কোন দিন অইতো? মরিয়ার নি, কবরো ঘাস উঠে আমার শখ আহ্লাদ পূরণ অইতো নি আম্মা? আপনার ফুয়ায় অকটাউ চাইরা। কান্দো না রে ফুত, কান্দো না। আল্লাহ রে ফুত, তোরে কিতা যে কইতাম, বৌমা কিতা কন দিলাস না কেনে? মাঝে মাঝে আমি ভাবি, আমি তো তোমার ফুয়া নি, আমি তো তোমার পেট থাকি বার অইছি নি। অখান আমিও চিন্তা করি, তুমি যদি আমার ছি, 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 তুমি একটা যে বুঝো না, ঘরর মাঝে আছো, দুইটা মানষর তর্কাতর্কি, ও কে দোষী কে না, এর দ্বারা তুমি কিতা, তোমার জ্ঞান নাই, মা, তুমি এটা বুঝতে পারো না। দোষাদোষি তো কানে দরকার না রে ফুত। তুমি বুঝাও, তারে বুঝাও। আমরা থাকি যারা আর একটু গরিব, অসহায়, তারারে লইয়া তাই ফিল করতা, চিন্তা ভাবনা করতা। আচ্ছা, উচ্চ আকাঙ্ক্ষা কমি যিব। করবা নে রে ফুত, করবা। আমার জামাই অত বড় চাকরি করবার, আমি নিচে নিচে যাইতাম না, আমি তো উপরে এখন যাইতাম। বেয়াদব, এখন বড় ওই বেয়াদব, উচিত মাত দিলে আমি বেয়াদব। তোমরা চিল্লাচিল্লি খাইতে আমি বেয়াদব। করো না রে ফুত, আমার তার চিন্তা অইলো কি কোটিপতি বউয়ে কিতা করলো, গিয়ে কিতা করলো, লাখপতি কিতা করলো। করবো তো। তোমার আমরা কিতা কন্ডিশন? মাঝে কিতা কন্ডিশন? সকলতারও কম আছে। ইতারই, ইতারই তুই বেয়াদব, তোমার দুনিয়া ইয়া আল্লাহ, ইয়া আল্লাহ। আমি বেয়াদব, করবো না। কোন সময় যেতাম, কোন সময় গেলাম? ওই যে তুই অফিসে যা, আগে রে ফুত, যা। প্রত্যেকটা দিন ওটা করে। আমি প্রতিদিন ওটা করি। না, না, অপু মা। ও, শুনো, অপু, কান্দিও না গো মা, কান্দিও না। খালি আম্মা, আপনে আমার মায়া পূরণ করি। আর আপনে এখন আইছইন করি আপনার ফুয়া স্যার পাই গেছইন, তাইন অফিসো গেছইন, আনে বালা করি অফিসো যাওয়াইলাম মনে আছে। না, মা, যাও, অফিসো না গেলে বুঝো না, চাকরিও না করলে বুঝো না। যাও, গিরে ফুত, আও, তোমার কিন্তু খাইতে আইলি গো মা, তুমি, আমি তোমার বানায় খাওয়াই মা। খাইতাম আম্মা, আইবা। সালাম আলাইকুম ভাইসাব। ওয়ালাইকুম সালাম। আইছত, বহ, বহ। কিতার লাগি ডাকলা ভাইসাব? ডাকলাম। ঘুড়া কালো তোমার শখ উঠছে নি, ঘুড়া দৌড়াইতায়? কিতা মাততাম ভাইসাব? কিতা করলাম আমি? কিতা করছো তুমি কইতায় পারো না নি? তোর যে বউ, বালা মানুষর নার, বালা মানুষর ফুরি, বালা মানুষর ফয়দা। এলাই গো তোর ঘর সংসার করে। আর না কুন দিন তুমারে ফুরইন দি বাইরে গিয়া, অইন্য জাত বেটি অইলে ফুরইন দি বাইরে গিয়া, আর গেল গিনে। কিতা রুজি করস তুই? 500 টেকা, 600 টেকা আস্তা দিনে রুজি কইরা নিয়া দিয়াস বেটির গেছে। 500-600 টেকায় তুমার সংসার চলি যায়। ও গিয়া বিচার দিছে এই আপনার কাছে, নায় নি? কানারি বাতা বাদে। 2 দিন বাদে ফুয়া ফুরি বিয়া শাদি করাইতে, বিয়া দিতে। তোর বুলে অখন ঘুড়া দৌড়াইতে শখ করছে, তুই বুলে বিয়া এখান করতে। অখান দেখরে, খালি মানুষ ইকানো আশপাশে মানুষ, এর লাগি তুমারে জুতা ফিটা করলাম না আমি। কিতা কইতাম ভাইসাব, না কইলে তো আপনে বুঝতা নায়। বিচারি আমার লগে উল্টা পাল্টা করে। ও চিন্তা করছি বিয়া এখান করিলে ঠিক অইযিবো। উমগা বিয়া কর, বিয়া করলে বেচারি ঠিক অইযিবো না নি? এই, নিজে ঠিক থাকলে দুনিয়া ঠিক, নিজে বালা থাকলে জগৎ বালা। আগে নিজে ঠিক অইযা, দেখবা সবটা ঠিক অইযিবো, বেচারিও ঠিক অইযিবো। ভাইসাব, আমি তো ঠিক আছি, আমি রুজি রোজগার করাম, টেকা পয়সা দিরাম, কুন দিক দিয়া আমি অশান্তির উপরে আছি? তুমি ঠিক নায়, তুমি ঠিক নায় হারামজাদা, তুমি ঠিক অইযাও। একটা কথা কইছি না নি যে বালা বংশর নারী, বালা বংশর জাত। তুমার বউ যুদি এই সংসারো থাকতো না, তুমার সংসার নায় নি, চিলিয়ার খাওয়াই নিলা গিনে টাইনিয়া। তুমি সংসারর প্রধান হিসাবে, এই সংসারর পুরুষ হিসাবে তুমি কিতা দায়িত্ব পালন করছো আমারে কও চাই? কেনে ভাইসাব, বাইচ্চান্তরে পড়ালেখা করাইরাম, স্কুলো পাঠাইরাম, খানি দিরাম, পোশাক দিরাম, আর কিতা দিরাম না? কিতা খানি দিরে তুই? কিতা খানি দিরে তুই? তুই ভুলি গেছস যে তুই এরে হেদিন তোরে লাল টিল্লা তনে খালি খানারি বায় থাবাই থাবাইয়া লইয়া আইছি গিয়া আমি রজব আলী ওতার লগে গিয়া বই জিতে তুই ওতা মারা। ভাইসাব, আপনে কওয়ার পর থাকি তো আমি ইবায় যাই না, ইতা যাওয়া বাদ দিলাইছি। যাওয়া বাদ দিলাইছ? জি অয়। হারামজাদা, এখন হুন, ইতা চিন্তাধারা সবটা মাথা তনে হরাও। হরাইয়া কিলা সংসার সুন্দর করি চালাইতায়, ওতা মাত মাতো, হৌবায় দি মন দেও, হৌবায় দি মনোযোগ দেও। দিয়া সংসার চালাও সুন্দর করি, বাইচ্চা কাইচ্চারে মানুষর লাখান মানুষ করো। কইরা ওতারে কিলা বিয়া শাদি দিতায়, বিয়া শাদি করাইতায়, ওতা চিন্তাধারা করো। ভাইসাব, আপনে যে সময় যে কথা কইছইন, আপনার সব কথা আমি মানছি বা হুনছি। আপনে কইছইন ইবায় যাইস না, গেছি না, ব্রেক মারি দিছি। আপনে যুদি ই বিষয়ে না মাতইন, তে আমি খুশি অইমু। কিতা কইলে? এ? তুই কার কান্দাত কার আগেদি বইয়া মাতরে, তুই চিন্তা করে নি? একবার কল্পনা করে নি তুই কার আগেদি মাতরে? গুরুত্বপূর্ণ, ইম্পর্টেন্ট একটা মাত মাতরাম, আর তুই কইরে, ই বিষয়টা আমি না মাতলে তুই খুশি অইবে, নায় নি? জুতা লইয়া নানি আতো নাই, আর কইলাম না। ভাইসাব, আপনে জুতা দি মারউক্কা আর ফুরুন দি মারউক্কা, আমি একজনরে কথা দিলাইছি, বিচারিরে আমি বিয়া করতাম। আর আমার ঘরর দিকে বেশি আমারে সাতাইলার, অখন আমি বিয়া ইখান করাউ লাগবো। তুই কথা দিলাইছস? জি অয়। তুই যে কথা দিছস, তুই এ বেচারিরে তো নয়া চিনিয়া কথা দিছস না। তোর তো পুরানা ইটিস পিটিস আছে অউ বেটির লগে। ই আমারে তুই ওতা হিকাস নি? তুই যে অউ বেটির ঘরো গিয়া যে ওতা যে খেলাস, ইতা খবর আমি পাই না। ভাইসাব, আন্তাজি মাতইন না যেন, আমি বেটির ঘরো তুমি কথা দিলাইছো, তুমি অউ বেটিরে বিয়া করবায়। জি অয়। তুমি সিদ্ধান্ত নিছো কি? ছোট মিয়ার বিচার, ছোট মিয়ার সিদ্ধান্ত তুমার গেছে বালা লাগের না। জি ভাইসাব, তুমি বিয়া করতায় পারবায়। তুমি এই এলাকাত থাকতায় পারতায় নায়। তুমারে উসমানিয়া গস্ত না। তুমারে মাদ্রাজ পাঠাইমু, মাদ্রাজ। বুঝাইতাম পারছি? তুমারে মাইরা যুদি আমার জেল খাটা লাগে, খাটমু। বাদাঘাট যাবো ইতাম। ইয়া আল্লাহ ভাইসাব, আপনে রাগ করিলছইন। আচ্ছা, আপনে যেলা কইবা আমি ওলা হুনমু, আপনার কথা হুনমু, মানমু। অনো ব। হুন রে ভাই, হুন রে ভাই, তোর যথেষ্ট জ্ঞান বুদ্ধি আছে, শিয়ান সক্কল অইছস, বাইচ্চা কাইচ্চা শিয়ান অইযার। মানুষে যেলা মানুষ কয়, ওলাখান চলাফিরা কর। কিতা করতাম ভাইসাব, সাতাইয়া খাইলার আমারে, আমারে শান্তি দেন। আবার ও মাথাত, আবার কি, কিন্তু জুতা আতো লইস না। হুন, তুই মনো কুন্তা নিস না রে ভাই। ভাইসাবর রাগ উঠি গেছে, তুই যে আমার কথা উল্টাইছস, রাগ উঠি গেছে, বুঝছস? এরলাগি তোরে দুই চাইরটা মারি দিছি। মারছইন না আপনে, আমি গুসা করছি না, এর লাগি। সুন্দরভাবে চলাফিরা কর, মানুষর লাখান মানুষ কর, দিওগু বাইচ্চারে, ফ্যামিলি বায় মনোযোগ দিয়ে, যেন আখটোস ভাইসাবরে কইস। ভাই তো আছি এখনো দুনিয়াত, আছি না? জি। টেকা পয়সা কুন্তার লাগি তুই আখটিতে নায়। বুঝছি। তোরে তো কতবার আমি কইলাম যে বালা সুন্দর একটা ব্যবসা বাণিজ্য কুন্তা করতে। আমি পুঞ্জি দিলাম, তুই তো ভাই মন দেস না। আসসালামু আলাইকুম দুলাভাই, ভালা আছইন? ওয়ালাইকুম আসসালাম। আছি, রাখছো না, ভালা আছি। ইয়া আল্লাহ, দুশমন লাখান মাতইন, মুখর মাঝে একটু রস নাই, কষ নাই। বল, আমি অফিসো যাইতাম। কেন রস কষের কিতা, কোথায়? ইয়া আল্লাহ, যাইবা তো অফিসো। অফিস কিতা উড়াল দিয়া যাইবা নি ভাইজান? না, আমার টাইম অই গেছে। এর মাঝে বাসাত তো আরো লেট অই গেছে। আচ্ছা, বুঝছি, বুঝছি। আপনার বেশি সময় নষ্ট করতাম না। সুমি কিতা বাসাত আছে? আসো, আসো, তাই আসো বাসাত। মাতো কি? যাও, ভিতরে যাও, বাসাত যাও। দুলাভাই দিকে আমার বাড়ি চাইয়াও মাতরা না। শরমাইরা না কিতা? না, শরমর কিতা? আর আমি তো কইরাম অফিসো যাইতাম। আমি তো আর ফরার ডিউটি করি, কারণ তো মোবাইল বুঝতায়। দুলাভাই, আপনার আচরণে লাগের আমার সুমির লগে বুঝি দরবার করছইন, নায় নি? দরবার? অত গো বইন, পয়লাউ বান্ধবীর পাস লইলে, দরবার আমি করি। আর দরবারর মূল কেন্দ্রবিন্দু তো অইলে, বইন, বাদ দেও, আমি আসলে অফিসো যাইতাম। ইয়া আল্লাহ দুলাভাই, আপনার এক আদিল কিলা অফিস, খালি কথা কথা খালি অফিস অফিস কথা। আচ্ছা যাই হোক, আমি তো বাসাত যাইরাম, আপনার বাসাত যাইরাম, গেলে আন্টিরেও কইমু আর সুমিরেও দাওয়াত দিলাইমু। আপনারে যখন পাইছি, আপনারে কইলাই। আচ্ছা, আচ্ছা। আমরা নয়া একটা প্লট লইছি, বুঝছইন নি? আলহামদুলিল্লাহ। ওটার উপলক্ষে আমরা বিকালে একটা পার্টি দিরাম, আপনেও আইবা। ও, না, আমি তাত আসলে যাওয়ার সময় পাই না, আর আমি তাত যাওয়ার আগ্রহ নাই। ইয়াল্লা, তোমার বান্ধবী যাইবা, কোনো সমস্যা নাই। সুমি একলা যাইতো নি? না, না, সবাই সবাই জামাই তাইন তো যাইন। প্রায় প্রোগ্রামো তো আরো তো কোন জায়গাতে একটা খাত বিয়া, এই দিন করে লইয়া গেলাই। আমি গেছি নি। প্রায় সময় তো যাও লইয়া। আচ্ছা, দুলাভাই, আইবা, বুঝছইন নি? আমি খুশি অইমু, আইবা। আর না, আমি সরি, আমি এই বাসাত আছে মাতো, তাইর লগে মাতো গিয়া, ওই। না, দুলাভাই, আপনে যদি ই পার্টির মাঝে নানি না যাইন, তাইলে কিন্তু আমি মাইন্ড করমু। আমি কত পার্টি দেই, কিন্তু একটা পার্টি তো আপনে যাইন না। ও বইন, আমি তো কইলাম, ইটা পার্টির তো আমি যাই না। আর সপ্তাহ পরে অইলো কি আমার অফিসো লম্বা ডিউটি, সময় দেওয়া লাগে। আচ্ছা, ঠিক আছে, পার্টিত যাইতা না যাইও না, কিন্তু আপনার কাছে আমার আরো একটা আবদার আছে, ইটা কিন্তু না করতে পারতা না। আরো একটা আবদার? আচ্ছা, কিতা বইন হুনি? আগামী মাসে আমি আমার হাজবেন্ড, আমরা দুইজন সিঙ্গাপুর যাইরাম। ভালা তো, ভালা তো। আপনেও সুমিরে লগে লিবা, আমরার লগে সিঙ্গাপুর আইবা। আমরা এক লগে থাকি, লগে থাকলাম, আর এক লগে থাকাইও আইলাম। বইন, আসলে তোমার যেলা অলুদ আছে শরীলো, ইচ্ছা মতো মাখরায়, শরীর রাঙ্গাইরায়, মন রাঙ্গাইরায়, আনন্দ কররায়। কারণ ভাইসাবর, মানে আপনার হাজবেন্ডর কথা কইরাম, জি অয়। তান তো আয় একটু বেশি, কারণ আয় অন্যান্য ব্যয় কররা। আমার তো ইলা না, আমি স্বল্প আয়ের একজন মানুষ, এটা অবশ্য চাকরি করি। আমারটা তো একটু দেখতে অইবো না নি। আচ্ছা। ওই যে প্রত্যেকটা বার আমার বিভিন্ন আবদার রাখো, আমি পারি না তো। আসলে হাছা কথা কই, তোমার লগে তাল মিলিয়ে পারলাম না, আমি অন্তত পারলাম না, সরি। দুলাভাই, ইলাখান মাতইন কেনে কইন চাইন? আমরা কিতা ডেইলি ডেইলি যাইরাম নি? ইটা বছরে একবার দুইবার আমরা এক জায়গাত যাই। আচ্ছা, বুঝলাম তো, আমি 12 মাসে 13 পূজা, আমি বুঝলাম তো, 12 মাসে 13 পূজা তোমার তান আছে, প্রোগ্রাম করে না, ঠিক আছে, করতে তোমার তান, ইলা তাহলে যে করে, আমার কিছু টাইম যাবে, প্লিজ, আমার যেতে দাও। আচ্ছা, ঠিক আছে। আচ্ছা, দুলাভাই, যদি টেকা পয়সার সমস্যা অইয়া থাকে, তাহলে ইলা আমরা ইলা কিছু না। আচ্ছা, ঠিক আছে, দেখি, দেখি আমি। আচ্ছা। সর্বনাশ। প্রথম কথা অইল গিয়া পলট লওয়ার ব্যাপার স্যাপার আইব। এরপরে সিঙ্গাপুরর মাত আইব। আজকে দুইটা সাবজেক্ট নিয়ে আলোচনা অইব। আমি অফিস থাকি আইমু বাসাত, আবার একটা গৃহযুদ্ধ করা আরম্ভ অইব ওই দুইটা সাবজেক্ট লইয়া। ছি, আইজ বাসাত থাকা মুশকিল অইযিবো। বান্ধবী, বান্ধবী। কিতা বে, তুই আইলে আমার একটা ফোনও দিলে না, কিতা বিষয়? এক দাওয়াত গো সোনা, ইটার লাগি আইয়া কইলাম। সে ফোনে কইলে তো কইবে, উঠে ফোনে কইলে খালি আমি যাইতাম নায়। আচ্ছা, আয়। বহুত গপ আছে তোর। এখন ক, তোর কিতা অবস্থা, কিতা খবর? আন্টি বাসাত আছইন নি? ও, আমরা তো বাসাত আছি, সমস্যা কিতা? তুই তো জানোস, আমার হরি কত সহজ সরল, তাইন বাড়িত থাকলেও যেতা, না থাকলেও যেতা। আমারে বেশি মায়া করে। ও গো বইন, তোর কপাল তো যে বালা, তোর হরিয়ে তোরে যে মায়া করইন, কিন্তু তোর জামাই লাগে না। হে? আমার জামাইর মাত মাতিস না কখন। ই বেটারে লইয়া আমি যে মুসিবতো আছি, বেটার মুখর মাঝে কুনু রসকস নাই। আমার হরি এক লাখান, তাইন অইলা গিয়া আরেক লাখান। আচ্ছা, ই মানুষটা লইয়া তুই সংসার কররে কিলা? অখান তো আমিও চিন্তা করি গো বইন মাঝে মাঝে, যে ই বেটারে লইয়া আমি সংসার কিলা কররাম। মুখর মাঝে এক জরা রসকস নাই, কুনতা কইলেও হুনইন না, খালি উফতাইন কথাবার্তা, কুনু একজনে আহার কথা কইলেও আনইন না। ও তো তোর জামাইর লগে দেখা অইলো। হাছাও নি? অয়, অয়। মাতাইছইন নি তোরে সুন্দর করি? ইয়া আল্লাহ, কিও সুন্দর করি মাতাইতা? এক কথা মাতাইলে আরেক কথা উত্তর দিরা। হাছাও নি? খালি কইরা অফিসো যাইতা, অফিসো যাইতা। একটু সুন্দর করি তো মাতা যায়। দেখছস নি? কত সুন্দর করি বউর বান্ধবী মানে তো তোমার হালি। তুমি সুন্দর করি মাতলায় না কেনে, একটু ঢং ঢাং করলায় না কেনে। অউ নু কইলো। কইলাম, মুখো এক জরা বেচারার রস নাই। আল্লায় জানইন কিলা গেছইন অফিস করইন। কোন দিন বসে ঠেলা মারি বার করি দেইন অফিস থাকি, অখান চিন্তা করলাম। মুখো হাসি না থাকলে সমাজো চলা যায় নি, মানুষ মেলো চলা যায় নি, তুই ক। লাগে আমার উপরে না, এই, তোর লগে কিতা কুনু বেজাল অইছে নি? আমার লগে বেটার হামেশাও বেজাল অয়, বেজাল অয় না কোন দিন তে? কুনু এক জিনিস আনার কথা কইলে গো বইন আনে না, খালি কিপটামি করইন, খালি কিপটামি। সারা টেকা অ্যাকাউন্টো জমাইলায়, বুঝছস নি? ইবাইতে আমার জামাই ভালা আছইন, হে আমি কুনু কিছু কইবার আগে তো আনিয়া দিলায়। ওই গো বইন, তোর এক কপাল, মাই গো মাই, এক জামাই পাইছস, সাত কপালর ভাগ্য, ইলা জামাই সহজে মানষে পাইন না। কপাল ভালা অইলে ইলা জামাই পাইন। আমি মাঝে মাঝে তো কই, তোর কপালর লগে আমার কপালটা একটা ঘষা দি। অলান জামাই কিবা না আমি, কিতা যেন মাথা মারলে আমার কপালে জামাই দিছইন গো বইন, গো বইন। তো উফতা বেটা। ও বৌমা, আর লগে আসসালামু আলাইকুম আন্টি, ভালা আছইন? ওয়ালাইকুম আসসালাম। ওই যে, ওই যে, আপনার ঠিক আছে, ঠিক আছে, ভালা আছি। বও, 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 বাক্কা কতদিন আইলা? সব তো ভালা নি? আলহামদুলিল্লাহ, ভালা। তুমি ভালা আছো নি? জি, আলহামদুলিল্লাহ। দামান বেটা ভালা আছে নি? জি, অয়। আম্মা, তাইর জামাই ভালা আছে নি অখান জিকাইরা। তাইর জামাই তো কুনু সময় নিজে ভালা থাকার চিন্তা করইন না। কিলা তান বউ ভালা থাকতা, হউ চিন্তা তাইন হকল সময় করইন। অয় নি, তে তো ভালা। দামান বেটা খুব ভালা, না নি গো মাই? জি অয় আম্মা। জি অয়। তাইর জামাই খুবই ভালা। আচ্ছা, যাই হোক, আম্মা, আপনে আমার বান্ধবীর লগে বইয়া গপ করউক্কা, আমি তাইর লাগি থুড়া নাস্তা বানাইয়া লই আই, হি? না বেটি, তোমার বান্ধবী অতদিন বাদে আইছইন, তুমি লইয়া বইয়া গপ করো, আমি গিয়া নাস্তা বানাইয়া লই আই। বও গো মাই, ইয়া আল্লাহ, আম্মা, কিলা লাগে না, আপনে গিয়া নাস্তা বানাইতা। তো কিতা অইছে বেটি, তো আমার ফুরির লাখান, আমার ফুরি অইলে কিতা আমি নাস্তা বানাইয়া খাওয়াইলাম মনে না নি? গপ করো গো মাই, তুমি দেন গপ করো, আমি লইয়া আই গা। আম্মা, না পারলে আমারে ডাক দিবা, আছি আমিও না, আম্মা। ইয়া আল্লাহ গো বইন, তোর হরিরে দেখলে না আমার যে হিংসা লাগে। কেনে বে? আল্লায় কেনে তোর হরির লাখান আমারে একটা হরি দিলা না? আর তোর জামাইর লাগি যেন আমার হিংসা লাগে, আমার কেনে তোর জামাইর লাখান একজন জামাই অইলা না? আমার আল্লায় দিছইন এক জামাই। আচ্ছা হুন, অখন যে দরকারে আইছি। ওই, ওই, তোরে কইছিলাম না নি, আমরা একটা প্লট কিনছি। ও, হ্যাঁ? কইছস তো ফোনো। ওটা কিনার উপলক্ষে না নি, আমি চাইরাম বিকালে একটা পার্টি দিতাম, বুঝছস নি? তো তুই তোর জামাইরে লইয়া আইস। জামাইরে লইয়া যাইতাম। ই মানুষ এই যে সামাজিকতা বুঝইন না কিতা তাইন। গিয়া হনো লাগাই দিবা, মুখে একটা ওলা বানাই রাখবা বান্দরর লাখান। না কুনতা ইয়ে করতাম পারমু, না এনজয় করতাম পারমু, নিয়া কিতা করতাম ই মানুষরে? নেওয়াও যাইতো না ই মানুষ। ইয়া আল্লাহ গো বইন, জামাইর মুখ সুন্দর দেখতে চাইলে তুই তো জামাইরে লইয়া ঘুরাইতে, তুই তো তোর জামাইরে লইয়া বারোস না। কিতা কইলে? আমি আমার জামাইরে লইয়া ঘুরাইতাম, বারইতাম। আর মানুষ পাইছস না তুই। তাইন যে বিজি, তানর ঘর অফিস, ঘর অফিস। ঘরো আইলে খাইয়া, চাইরটা খাইয়া ঘুমাইবা, আর অফিসো গেলে খালি কাম করবা। তানর অকটাউ লাইফ, তাইন আর ঘুরাইতা কাম নাই। ইয়া আল্লাহ গো বইন, আমরা দুইজনও মনে হয় জামাই পাইলিছি উল্টা। তোর জামাই ঘর থাকি বারইতো চায় না, আর আমার জামাই খালি ঘর থাকি বারইয়া খালি ফাঁকাইতা, খালি ফাঁকাইতা। ও দেখোস না, তাইন উঠিয়া কইরা সামনের মাসো প্রথম সপ্তাহে নানি আমারে লইয়া সিঙ্গাপুর যাইতা। হাছা নি? ওই, ওই। ও কইলাম না নি, তুই এক কপাল করি গো বইন জামাই পাইছস, ইলা জামাই হকলর কপালো জুটে না। তুইও তোর জামাইরে লইয়া আইস না কেনে আমরার লগে। কই, একলগে আমরা ফাঁকাই যাইমু সিঙ্গাপুর। আর মানুষ পাইছস না, সিঙ্গাপুর লইয়া যাইবা কিনি তাইন আমারে। দেশো কত সুন্দর সুন্দর জাগা, আওতা তো তাইন আমারে লইয়া গেছইন না। ও কইছিলাম, কক্সবাজার লইয়া যাইতা, ও তো শখ করি গো, মানুষ খালি দেখি। সালাম আলাইকুম। ওয়ালাইকুম সালাম। কিতা বা, দামান বেটা, তুমি ইনো খাড়া কেনে রে বাবা? তুই তো ঘরে দি যাইতায় বেটা। না, চিন্তা কররাম ঘরে দি যাইতাম না যাইতাম না। আর বিষয়টা আপনারে হুনাইতাম কি হুনাইতাম না, একটু দ্বিধাদ্বন্দ্বর মাঝে আছি আর কি। কিতা রে বাবা বিষয়? কুনু সমস্যা নি বেটা? হি? কিতা মানে বিষয়টা কিতা? ও জানে, ও বুঝছি, ও যে মাঝখানো কইছিলা স্কুটার এখান লইতায় তোমার, ওখানোর লাগি জি না, জি না, ইতা কুনু ব্যাপার নায়। টেকা উকা দরকার নাই রে। ইলা কিচ্ছু নায় আব্বা। ইলা কিচ্ছু নায় তো আপনারে ফোনেও কইলাম না। তে কিতা বেটা, ব্যবসা করিলতায় নি আবার বড় করি? আব্বা, আমি চাকরি করি, বেশ ভালাউ আছি। আপনে কইরা ব্যবসা করতাম, এক হাতে দুই হুল ধরা যায় না আব্বা। আব্বা, দেখউক্কা, চাকরি করার মালাইলে মোটামুটি ভালাউ চলতাম, কিন্তু কিন্তু, কিন্তু কিতা রে বাবা? হে? সুমে কিতা তোমার লগে অথবা বিয়াইনর লগে কুনু ধরনর উল্টাপাল্টা কুনতা করছে নি? আব্বা, উল্টাপাল্টা করার নি মানি, আমি তো অতদিন ধৈর্য ধরি আছি আব্বা, অখন দেওয়ালর লগে পিঠ ঠেকি গেছে। ও চিন্তা করলাম আপনারে অবগত না করিয়া কিন্তু পারলাম না। কিতা বিষয়টা কিতা? একটু বাপরে কও চাই, ক্লিয়ার কও চাই। আব্বা দেখউক্কা, এটা যে চিন্তা করি, তান একজন বান্ধবী, নাম শায়লা। আচ্ছা, আচ্ছা। তো হয়তো তান জামাই কোটিপতি, হয়তো রুজি কররা, তান রুজির অপশন আছে, রুজি কররা। তাইন যে বিলাসিতা কররা, তাইন সব খবর আইয়া তানরে কইন। আইজ তাইন তাইন সিঙ্গাপুর যাইতা, কাইল অতা করতা, কাইল পরশু দিন পার্টি দিতা, যে তান জামাইয়ে সোনা গয়না বানাইয়া দিরা, নতুন ডিজাইন আইছে, ইত্যাদি ইত্যাদি, এই অবস্থা। মানে বিলাসিতার হকলতা আইয়া অনো গফ করইন বান্ধবীর কান্দাত। অখন সেম জিনিস আমিও করিয়া দিতাম তানরে। আপনে চিন্তা করউক্কা চাইন, আমি চাকরিজীবী মানুষ, স্বল্প আয়র মানুষ, আমার আয় বুঝিয়া তো আব্বা ব্যবস্থা করতাম, আপনে কউক্কা চাইন। অবশ্যই, অবশ্যই রে বাবা, তুমার আয় বুঝিয়া বিয়া করতায়। তাইন কিতা অসুখে আছইন? তাইন অশান্তিত আছইন? তাইন যা খাইরা, যা ফিনরা, যেলা চলাফিরা কররা, আল্লার দরবারো তাইন শুকরিয়া নাই নি? তাইন অসুখী নি? ইয়ে হে। মানুষরে, অনকু দুনিয়াত মানুষরে নানি বেটা, সুখে থাকতে ভূতে কিলায়, একটা কথা আছে না? তাইন সুখে আছইন এর লাগি তানরে ভূতে কিলার না কিতা? এমন মাইর মারমু নানি বাপে গিয়া নানি, তানরে উসমাইন্য গোস্ত নাই, কিন্তু হাছা কথা কইলাম, রবিস যদি খারাপ করিলাইন বাপর। বুঝছো? আব্বা, তুমি কেন আমারে আরো আগে আমার গেছে নালিশ করতায় আসলায়? আব্বা, এই জিনিসটা আমি তানরে বুঝাইতাম পারাম না। তান বান্ধবীর জামাই যে অবৈধ ইনকাম, বেশ টেকা রুজি করের, ইচ্ছা মতো খরচ করের, আমি কুনু অবস্থায় ইখান বুঝাইতাম পারি না তানরে। বুঝাইতায় পারো না? তে বুঝাইতায় পারো না যদি বেটা, তে খালি নাকে মুখে কানা দিবায় চড় দেও না কেনে? শাসন করতায় বেটা। নাকে মুখে চড় চাইর পাঁচটা দিলে নানি, তেউ জুইত অই গেলা নি। আমি কুনতা বুঝি না। বিয়াইনে কিতা করইন? বিয়াইনে দেইন না কেনে চড় কয়টা কানা দিবায়? আব্বা, ইতা আম্মায় আর কিতা মাততা? আর ইতা আসলে আব্বা আমি মাইর ইতা ডরাই। আর আমরার পারিবারিকভাবে ইতা প্রচলিত নায়, বুঝছো নি? বুঝছি। আর আম্মার কথা কইরা, মনো করউক্কা আমি শাসাইলাম অলা, আম্মা আইয়া গরম অই যাইন, পক্ষ লইলাইন। ও। বুঝছো নি? অখন তো আরো সমস্যা। বুঝিলিছি। বাপে সব বিষয় বুঝিলিছি রে বাবা। এরে হুনো বেটা, আমার ফুরিগু নানি একটু উচ্চ বিলাসিতা তাইর, তাইর উচ্চ চাহিদা। ইতা আমার ফ্যামিলিত থাকতেও তাইর উচ্চ চাহিদা আছলো। আমি ঠিক ইগুরে ঠিক রাখছি কিলা জানরায় নি? খালি চড়াইয়া, খালি কানা দিবায় চড়াইয়া নানি, আর শাসনর উপরে ঠিক রাখছি রে। আপনে তো বাবা, আপনে তো হয়তো শাসন করছইন, কিন্তু আমার শাসনরে তো তাইন ও বাবা। শোষণ মনো করবা। বাবা, আমার কথা বুঝো। তুমার ফ্যামিলিত গিয়া নানি, তুমার মায় দিলাইছইন ইগুরে মার আদর, মার আদর দেখছো নি, মায় আদর দিয়া বানাইলাইন বাইচ্চারে বান্দর। তুমার মার আদরে নানি, ইগু আরো চাহিদা বাড়ছে। অউ তুমারে সাতাইলা, ডিস্টার্ব দিলা রে। অখন কিতা করতাম বাবা? আপনারে তো অবগত করলাম। আব্বা যাইরাম, কাইলে চড় দিরাম বাপে, বুঝছো নি? তুমার মুখর উপরে মাততা কিতা বেটা? চউখেদি চাওয়ার সাহস থাকতো নায়। অলা ব্যবস্থা করমু বাপে চড়াইয়া। জি না আব্বা, ইতা তাবাউবা মাইর দরবারও দরকার নাই। তানরে একটু বুঝাউক্কা আব্বা যে তাইন আমার আয় বুঝিয়া চলতা। অকটা কইলে অইবো আব্বা। আচ্ছা, ঠিক আছে রে বাবা, কইছো যখন বুঝর মাধ্যমে মাতমুনে। আচ্ছা, দেখি বুঝর মাধ্যমে বুঝাইয়া, বুঝর মাধ্যমে বুঝাইয়া যদি বাপর কথা উল্টাইলায় না নি বেটা, তে কিন্তু রবিশ খারাপ অইযিবো, ইখান তো বুঝ যায়। না, ঠিক আছে, আপনে রবিশ আচ্ছা, আরো ফুটা, ঘরো। জি না আব্বা, আমার কথা বুঝউক্কা। অখন যদি ঘরো যাই, আর তাইন যদি বুঝইন আমি কেন আইছি, তে বুঝবা আমি বিচার দেওয়াত আইছি আব্বা। ও একটা কথা কইলাইন। আরো বিপরীত অইবো, বুঝছো না নি? ও বাবা, ও একটা কথা কইলাইন রে বাবা, অত ডরাইয়া তুমি চলবায় কিলাখান রে বাবা? আমার গেছে নালিশ করছো বা আমারে বিষয়টা অবগত করছো, ইগু তো জানতে অইবো। আমি তুমরার বাপর বদলি বাপ, ইখান তো তুমরা বুঝতে অইবায় নায়। আমার ফুরির গার্জিয়ান বলতে তো তুমি আর আমি ছাড়া কেউ আছে নি রে বাবা? জি আব্বা। ইতাও তো চিন্তা করিয়া লাভ নাই। আজকে আমরা যাইবার আব্বা। আচ্ছা। অন্যদিন যাইবার। আচ্ছা, তে ঠিক আছে। অফিসো যাইতা। জি, আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। ও বেটা, জি? কিতা কইলে, বান্ধবীর নাম কিতা কইলে? ওই যে ফুরির? শায়লা। শায়লা? জি, জি। জামাইয়ে অবৈধ ব্যবসা করে। আচ্ছা, বা, সে একটা আইডিয়া তো বুঝা যায়। শায়লা, নাম শায়লা না? জি, জি। আচ্ছা। তে, যাই, আচ্ছা। আসসালামু আলাইকুম। ওয়ালাইকুম। ও বেটা, দামান, একটু সুকুল কুন্নি, তাইর বান্ধবীগু? আব্বা, ইতা তো আমি কইতাম পারলাম না, বান্ধবী তো তান, তাইন বুঝতা পারবা, সুকুল কুরকি কিতা। না, দেখলাম যে সংসার ভাঙ্গে নি, তুমার সংসার ভাঙ্গার প্ল্যান করছে। আমি অতটা বুঝলাম না আব্বা, আসলে কিতা। আচ্ছা রে, আচ্ছা যাও ঘুরে ফুট, অফিসো যাও, অফিসো যাও। ও বেটা দামান, ওই তো বেটা তো বাক্কা দূর অই গেছে। শায়লা নাম কইলো না নি? শায়লা। ইয়ে, হে রে, হে রে, চিনছি রে শায়লা ফুরিরে। ইগু তো হাই স্কুলো, প্রাইমারি স্কুলো আমার ফুরির লগে মনে কয় পড়ছে একলগে। শ্যামলা ফুরি বাটা মুখ। মির্জাফরর ফুরি, ইগুরে তো আমি চিনি বালাইলা, মির্জাফরর ফুরি। শায়লা। ওগে গিয়া বুঝি আমার ফুরির সংসার ভাঙ্গার প্ল্যান প্রোগ্রাম করে। ফাই, যদি গিয়া ফাইলাই নানি, খালি চড় দিমু হকটা ফুরিরে আগে। বাদে মাত কথা, বাদে রবিশ কিতা করমু ঠিক নাই। আমি কই যাইতাম আছলাম? ওই বিচারো, বিচারো। মানুষর চিন্তাধারা, মানুষ কিলা খালি উপরেদি উঠতো। কিলা উন্নতি অইতো, কিলা ফিউচার সুন্দর অইতো। আর আমরার চিন্তাধারা অইলো গিয়া কিলা আমরা নিচে দি নামতাম, কিলা আমরা গাতে দি হামাইতাম, কিলা আমরা উন্দুরর গাতো গিয়া হামাইতাম, ওটা চিন্তাধারা আমরার। ইতা অইলে কিতা? চাঁদের চেয়ে সুন্দর ছিলেন আমাদের নবী হযরত মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। মাঝে মাঝে দেখি। আমি মাতরাম এক লাইনে, আরো জনে মাতরা আরক লাইনে। বুঝা যায় না, আমি রঙ্গর মাত মাতরাম। কিতা তুমি রঙ্গর কিতা মাত মাতরাম? রঙ্গর মাত মাতরাম। এখন তো অফিস থাকি আওয়া বাদে তোমার বেকরণ কি থাকে, বক বক কি থাকে, কিতা লাগি? যাওয়ার সময় ওটা করো তুমি। না, না, এখন তো বকবকি করতাম এখন না। আইয়া বইছো তুমি, রিল্যাক্স মুডে ভালা মন্দ কিছু কথা কও। নিজর শখ আহ্লাদ এখন নিজে পূরণ করা লাগবো, নিজে কাম কাজো লাগা লাগবো। জামাইর উপরে ডিপেন্ডেন্ট অইলে অইতো নায়। মাইনষর জামাই এখন তো আমার জামাই না। এক জিনিস চাইলে খুঁজতে, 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 খুঁজতে বুঝা যায় আমি লিল্লা নিরাম। লিল্লা নিরাম আমি আমার জামাইর কাছে। আসলে আমি তোমারে লিল্লাও দেই না, ফারিয়া দেই। অফিস থাকি আওয়ার সময় আমি মনে মনে ভাবছি, আজকে আমার উপরে সদমা যাইব। আমি গোসল করাত হামাইছি, ওখানো গিয়া ফেরফেরি কররায়। খাওয়াত বইছি, ওখানো ফেরফেরি কররায়। বেডরুমো আইছি, ওখানো ফেরফেরি কররায়। কিতা অবস্থাটা, কিতা লাগাইছো হালতটা তুমি? একজনে শান্তি তো অন্তত পক্ষে। কিতা কইলা? আমি ফেরফের করি? আমার মাত এখন তোমার কাছে ফেরফের লাগে? ও আচ্ছা, আচ্ছা। তে তো তুমি আমারে সুজা কইলিতায়। তোমার এখন আমার আর ভালা লাগে না, তুমি তোমার সুজা পথ দেখো, আমি আমার পথ দেখরাম। আমি কইছি নি তোমারে? আমি মাতি কোন লাইনে, তুমি নও কোন লাইনে? তুমি কইছো না, তুমি কেনে চাল বানাও? কারণটা কিতা? তুমি কইরা ইশারা ইঙ্গিতে আমারে। ইশারা ইঙ্গিতে কইরা যে তোর এখন আমার ভালা লাগে না, তোর লগে আমার সংসার অইতো না, তুই তোর পথ দেখ। ওখান কইরা। সবটা খালি অগ্রিম বুঝো, খালি নেগেটিভ চিন্তা করো। না, আমি জানি তো, বান্ধবী ভাই এখন কিতা কইছে? পার্টি যাইতা, সিঙ্গাপুর যাইতা, ওখান বিষ ডালিয়া গেছে। বিষ ডাল তো। রেডি গেছে। যেখান হাছা, আমি ইয়ালে কইতে এখান কর। আমার বান্ধবী যেখান হাছা ওখান ইয়া কইছে, তাইর জামাই তার কোন শখটা পূরণ করলো না? আগামী মাসে তারা পয়লা সাতটা তারা যারা সিঙ্গাপুর। তাই জামাই আর আমি না তো। আমি আমার, তাই জামাই। তুমি ওইটাই পারতায় না গো। আমি তাহলে আমি ওইটা পারতাম। পারতায় না তুমি। তুমি পারতায় না। আমি পারার চেষ্টাও করতাম না। চেষ্টা করবায় কিনা? তোমার এই এবিলিটি আছে না কিনা? তোমার এবিলিটি খালি টেকা রুজি করবায় আর অ্যাকাউন্টো নিয়া নিয়া রাখবা। আর বউ কোনো সকালে তোমার ফোন ঘুমাও, যা তুমি ঘুমাও। শান্তিতে ঘুমাও। কই যাইরায় তুমি? কই যাইরায়? ও আগে আগে প্রিপারেশন লই নিরায়, কিনা আর এখন বিয়া করে বউ রাখতায়। হবাই করো, কুল বালিশ এক জোড়া দিতাম না, যাও। বউ সারা কুল বালিশ দিয়া ফোন করা লাগতো না। হ্যাঁ? আইসা কুল বালিশ দিতা। আমার এক কপাল, ই কপালর মাঝে কোনো সুখ নাই, শান্তি নাই। এক জামাই পাইছিলাম কপাল করিয়া, মাই গো মাই, এক মাইলেন ওরা পাইছিলাম। হায় গো বান্ধবী, তুই আর জামাই পাইছস গো, তোরে দেখিয়া আমার হিংসা লাগে। ইলা জামাই কেনে আমার অইল না, কেনে আমারে মাসে মাসে সিঙ্গাপুর লইয়া গেলা না তাই। আমার জামাই তো সকলতাও আছে, টেকাও আছে, পয়সাও আছে, সকলতা আছে, মানুষটার মন মানসিকতা নাই। মানুষটা কিপটা, বউর কোনো শখ আহ্লাদ তাই পূরণ করতা না, ওটা অইল গিয়া তার নিয়ত। ভাবিয়া এখানে বিয়া বইছিলাম না এই বেটার কাছে। চাচা, আসসালামু আলাইকুম। ভালা আছইন নি? ওয়ালাইকুম আসসালাম, শায়লা। জি অয়। আচ্ছা, তোমার বাপর নাম জানো কিতা? জাফর আলী। জাফর আলী। ও যে এলাকার মানুষে মীর জাফর ডাকইন, ও জাফর আলী নি? মীর জাফরর ফুড়ি তুমি, নায় নি? জি অয়, চাচা। আচ্ছা, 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 বও, বও, বও। না, ঘরো যাইবায় গো মাই। ঘরো গিয়া মাতমুনে বইয়া। না, না, অনো বইয়া মাতিলাউক্কা। আচ্ছা। আপনে আমারে ফোন দিয়া কইলা আমার লগে আপনার দরকারি মাত আছে, তার লাগি আমি উড়াতাড়া করি আইছি, ঘরর সব কাম কাজ ফালাই থইয়া। ও বেটি। জি? তোমার বিয়া শাদি অই গেছে, নায় নি? জি অয়। মনে হয় একটু ভালা জাগাত বিয়া অইছে। জি অয়। দামান্দে কিতা করইন গো মাই? তো তাইন ব্যবসা কররা। প্রচুর টেকা ইনকাম, না নি? জি অয়, জি অয়। হালালে হারামে সকলতায় মাররা। জি চাচা? কই সকল জাতে রুজি কররা, দুমছে মানে রুজির আছে বেটার। সকল জাতর রুজি বলতে চাচা, আপনে কিতা কইরা আমি বুঝরাম না, একটু বুঝাইয়া কউক্কা। ইয়া মাবুদ, অত জ্ঞানী গো মাই তুমি, অত জ্ঞানী বেটি অইয়া কেনে বুঝতায় না গো মাই, কও চাই। অখানউ চাচায় কইরাম যে বেটার উফরি ইনকাম বেশি, নায় নি? জি অয় চাচা, আপনার দোয়ায় ভালাউ আছইন। আচ্ছা, আচ্ছা, বুঝছি। ও বেটি, আমি যেমন আরো আমার সুমির মুখ তনে একদিন হুনলাম যে তুমার জামাইয়ে চাকরি করইন। জি অয় চাচা, চাকরিও করইন, ব্যবসা করইন, কিন্তু আমরা ব্যবসায়ী হিসাবে পরিচয় দেই। ওহো, বুঝছি, ব্যবসায়ী হিসাবে পরিচয় দেও। জি অয়। আচ্ছা, আচ্ছা, বালা, ই বালা রে। আচ্ছা গো মাই, তুমারে এখান কথা জিকাই। জি অয়। তুমার তো আমার সুমির লগে খুব বালা একটা সম্পর্ক। জি অয় চাচা। তুমি তাইন দুইজন কিতা একে অইন্যর ক্লোজ বান্ধবী নি? না অইলে এমনে মুখ পরিচিত? ইয়া আল্লাহ চাচা, মুখ পরিচিত অইমু কিলাখান কইন চাইন? আমরা ক্লোজ বান্ধবী। অনেক বন্ধু বান্ধবর দেখইন না আপনে যে স্কুল লাইফও শেষ, তারার বিচ্ছিন্ন, তারার আর দেখা সাক্ষাৎ অয় না। কলেজ লাইফো গিয়াও দেখা যায় এগু এক দেশো যায়গি, এগু আরক জাগাত যায়গি, কিংবা বিয়া শাদি অই যায়, বিয়া শাদি অওয়ার বাদে তো আর কেউ কারোর লগে যোগাযোগও রাখতে পারে না। একজন থাকে একজনর সংসার লইয়া, আরকজন থাকে আরকজনর সংসার লইয়া ব্যস্ত। কিন্তু তাইর আর আমার মাঝে আন্তরিকতা, মিল মহব্বত এখনো পর্যন্ত রইছে। তাইর কুনু সমস্যা অইলে, কুনু কিছু কিনলে তাই আমারে ফোন দিয়া কয়, আর আমি কুনু কিছু বুঝছি গো মাই, বিয়া শাদি বাদেও তুমার তানোর সুসম্পর্কটা রইছে। জি অয়, জি অয়। আচ্ছা রে পুত, আমার এখান কথার জবাব দেও। জি। তুমার অত ক্লোজ বান্ধবী, তুমি চাও না নি যেনে তুমার বান্ধবী সুখে থাকতো? জি অয় চাচা, চাইতাম না কেনে? চাই তো, তাই সুখে থাকতো, শান্তিতে থাকতো। চাও? জি অয়। চাও যুদি গো মাই, তে তুমার জামাইয়ে কুনানো তুমারে ফ্ল্যাট কিনিয়া দিলা, কুনানো সোনার ইয়ারিং দিলা, কানর ইয়ারিং দিলা, সোনার চেইন দিলা, কুনানো বেড়ানিত লইয়া গেলা, কুনানো ফ্ল্যাট কিনলা, কুনানো গাড়ি কিনলা। ইতা কও কেনে গো মাই, গিয়া আমার ফুরিগুতারে কইয়া ই খুচা দেও কেনে, আর আমার ফুরির সংসারো অশান্তিটা আনো কেনে কও চাই? জি চাচা, ইতা আপনে কিতা মাতরা হে? আমি তাইর সংসারর মাঝে অশান্তি ডাকিয়া আনতাম কিতার লাগি কইন চাইন? আমি তো চাই তাই আরো সুখে থাকতো, শান্তিতে থাকতো, বালা থাকতো। তুমি চাও না নি আমার ফুরি সুখে শান্তিতে থাকতো? জি অয়, আমি তো চাই তাই বালা থাকতো সব সময়। তুমার যুদি নিয়ত থাকে গো মাই আমার ফুরিরে সুখে শান্তিতে রাখার, তে দয়া করিয়া চাচার একটা অনুরোধ থাকবো তুমার গেছে। আচ্ছা, আপনে কউক্কা, সমস্যা নাই। তুমার জামাইয়ে তুমারে কুনানো ফ্ল্যাট কিনিয়া দিলা, কুনানো গাড়ি কিনলা, কুনানো সোনা কিনলা, কুনানো ইয়ারিং কিনলা, ইতা দয়া করি গো মাই আমার ফুরির লগে আইয়া মাতিও না। তুমার অউতা মাতার কারণে আমার ফুরিয়ে আমার দামান্দর লগে মাইর বেজাল করে, ডেইলি খুচাখুচি করে, রাগ গুসা করে। আমার বান্ধবীর জামাইয়ে বান্ধবীরে অউতা অউতা কিনিয়া দিলা, তুমি আমারে কিনিয়া দেও না। এই সমস্ত কথাবার্তা, কথা কাটাকাটি কইয়া একরকম একটা দ্বন্দ্বের চলের আমার ফুরির সংসার। আমার ফুরির সংসার অলরেডি একটা ফাটল তৈরি অই গেছে মাই, বুঝছো নি? তুমি আমার ফুরির লগে গিয়া ইতা মাত গো মাই মাতিও না। আর অউ যে তুমার হনো পার্টি, হনো পার্টি, হনো ম্যাগাজিন অনুষ্ঠান, হনো কানর দাগা, হনো happy birthday to you, হনো ম্যারেজ ডে, ইতা ফাই প্রোগ্রামর 2 দিন বাদে বাদে আমার ফুরিরে তুমি দাওয়াত দিও না। চাচা, আপনে কিন্তু আমারে অপমান কররা। মাই গো, অপমান নায়, ইটা তুমারে একটা সতর্ক কররাম, সচেতন কররাম একটা সংসার টিকানির স্বার্থে। আর যুদি তুমি মনে করো তুমারে অপমান কররাম, চাচার কুনতা করার নাই। তুমি আমার ফুরির সংসার তো টিকাইতে অইবো গো মাই। আপনার মনে অয় নি আপনার ফুরির সংসার ভাঙ্গার লাগি দায়ী আমি? আমি তো তুমি সংসার ভাঙ্গার দায়ী ইখান কইছি না গো মাই। আমি কইছি তুমার অউতা মাত কথা আমার ফুরির লগে মাততায় না। না মাতলে আমার ফুরি সুখে থাকে, শান্তিতে থাকে। অখানউ বুঝাইছি গো মাই, বুঝছো? আচ্ছা চাচা, উঠি। ও বেটি, আইও ঘরো আইও, চাও খাইয়া যাইবায় রে পুত। জি না চাচা, চা খানি অই গেছে আমার। আচ্ছা। আপনার ফুরিয়ে যুদি আর ফোন দিয়া যুদি আমারে মরিও যায়, তাইর বাড়িত আইবার, বাসাত আইবার লাগি আমি জীবনেও আইতাম নায়। না, ইটা তুমার ব্যাপার গো মাই, ইটা তুমার ব্যাপার। তুমি যুদি তুমার ফোনো কেউ কল দিলে রিসিভ করো না, কেউ চুরে ধরাইলিবো। বাফর নাম রাখিলিছে, বাফর নাম রাখিলিছে মির্জাফরর ফুরি। মির্জাফরর ফুরি আর কতটুক বালাই? মাই গো মাই, মুখো ঠুটোর মাঝে অলা স্পিরিট মাত কথার মাঝে। বান্ধবীরে তো টাইট দিলাম। এখন আমার যে জমিদারর ফুরি, তাইন নবাবর ফুরি, কুন নবাবর ফুরি তাইন? তান অত উচ্চ চাহিদা, উচ্চ বিলাসিতা, যে চাহিদা বিলাসিতা আমার দামান্দে পূরণ করতো পারে না। আইচ্ছা গো ফুরি, রেডি থাকো, আইরাম। তুমারেও টাইট দিতে অইবো, বেশি বা টাইট। আসসালামু আলাইকুম বিয়াইন সাব। ইয়া আল্লাহ, বিয়াই দেখি। ওয়ালাইকুম সালাম। আসসালামু আলাইকুম। ভালা আছইন নি? ওয়ালাইকুম সালাম। কিতা খবর? এক্সারসাইজ চলের? জি অয়। ডায়াবেটিক্সে সাতার। তো। ঘরো সারাদিন থাকি, বারই রই না। ও বিকালকু বালা কই একটু আটাআটি করি, নাইলে রাইত ঘুমাইতাম পারতাম নায়। না, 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 ইখান ঠিক আছে, ইখান ঠিক আছে। মারাত্মক সমস্যা ডায়াবেটিক্স, কিন্তু মারাত্মক সমস্যা। যদি আপনে পরিশ্রমো না থাকইন, একটু আটাআটি না করইন। জি অয়। যেরা উজানে কিছু মানুষ আছে গেরামো খেত গিরস্তি করে, জি অয়। এরা ডায়াবেটিক্স না নি, তা 5 মাইল দূরই থাকইন এরা শরীর তনে। অয়, অয়, ঠিক কইছইন আপনে। আচ্ছা, তো ইয়ো কিতা চলের কিলা, সংসারর অবস্থা কিতা, কেমন চলের? আলহামদুলিল্লাহ, খুব ভালা চলের। ফুয়া ফুরির সকল লইয়া সংসার ঠিক মতো চলে তো? জি, জি, খুব সুন্দরভাবে চলে, কোনো সমস্যা নাই। আমার দামান্দরও কোনো সমস্যা নাই তো? না, না, কোনো সমস্যা নাই। ফুরিরও কোনো সমস্যা নাই? না, না, কোনো সমস্যা নাই। খুব সুন্দর চলে। খুব সুন্দর চলের তার, আলহামদুলিল্লাহ। বিয়াইন সাব। জি? বালা মানুষ দুনিয়াত আমি বহুত দেখছি, কিন্তু আপনার লাখান অত বালা মানুষ না নি, ইয়াল্লা। আমি খুব কম দেখছি। আমি কোনো অপরাধ করিলিছি নি? কোনো ভুল করিলিছি নি? আপনে একটু বেশি বালা। জি? অপরাধ নায় রে বিয়াইন, ইটা তো বড় অপরাধ আপনে করছইন। কিতা অপরাধ করছি আমি? আর হরিন্তে সংসার চালাইরা না নি। আপনে এমন এক কোয়ালিটির হরি না নি, না সিয়েত আছে, না আপনার মাঝে যারা রাগ গুসা আছে। এক যারা রাগ গুসা অইতে অইবো, এক যারা জল্লাদ অইতে অইবো। বুঝছি, আমি সবটা বুঝিলিছি। আমার কথা শেষ না এখনো বিয়াইন। জি? আপনে তো একটু যদি জল্লাদ না অইন, যেমন আমার ফুরি, আমার ফুরিরে আপনে মার আদর দিছইন, হরির আদরও দিছইন, দিওটা দিয়া। হয়, হয়। আর মাথাত তুলি দিছইন। হ্যাঁ? আর আমার দামানরে রাখছইন আপনে চাপাইয়া। বুঝছি, আমি সবটা বুঝছি। ওই হারামজাদা আপনার কাছে বিচার দিছে না নি? আমি আজকে ঘরো যাইলে তারে জিকাইমু, হে আপনার কাছে বিচার দিল কিতার লাগিয়া? আমার বৌমার কথা বিচার দিছে না নি? আমার কথা শেষ করার আগে আপনে কইন কেনে বুঝিলিছইন? আপনে যে কোনটা খালি বুঝিলিছি, বুঝিলিছি কইন। আপনে কিতা বুঝলা? আমার তো কথা এখনো শেষ অইছে না। কিতা আপনে আমার দামান্দরে গিয়া শায়েস্তা করতা? হ্যাঁ? বুঝছি তো, আমি বুঝিলিছি। আমার ফুয়ায় বৌমার নামে আপনার কাছে বিচার দিছে, আর নাইলে আপনারে আমি ঔষধর লাগি তুকাইয়া পাই না, কোনো দরকারে পড়লেও আপনারে পাওয়া যায় না। আপনে যাচিয়া আওয়ার কারণ অইছে গি, আমার ফুয়ায় বিচার দেওয়ার কারণে আপনে আইছইন। জি অয়, ঠিক আছে, আপনার ধারণা ঠিক আছে। আপনার আদর পাইয়া, আপনার আদর পাইয়া আমার ফুরিয়ে আমার দামান্দর মাথাত উঠিয়া নাচের। আমার দামান্দর মুখেদি চাইয়া, আমার দামান্দর চেহারা দেখে বুঝিলিছি আমার দামান্দ কি জাত চাপর মাঝে আছইন, কি জাত অশান্তির মাঝে রাখছে আমার ফুরিয়ে। ইটা সব অইলো গিয়া আপনার চাপে, বুঝছইন? হুনউক্কা বিয়াইন, বালা অইতা ঠিক আছে, অত বালা অইলে চলতো নায়, বুঝছইন? কিছু টাইট রাখতে অইবো, কিছু টাইট রাখতে অইবো, আর নাইলে মাথার উপরে উঠিয়া নাচবা। অত বালা হরি, অত বালা জামাই পাইয়া আমার ফুরিয়ে সংসার করতো পারের না। আমার ফুরির খালি আরো দরকার, আরো দরকার, খালি অশান্তি দিতে আছে আমার দামান্দে। কিছু টাইট করার দরকার ফুরিরে, বুঝাই? আছইন নি ফুরি আর দামান্দ, আছইন নি? জি, আছইন তো। আচ্ছা, আপনার শেষ নি, এক্সারসাইজ করা শেষ নি? ও বিয়াই, শেষ, ও বিয়াই। যাইবা নি আমার লগে? ও যাইমু বিয়াই। আচ্ছা। এখান কথা আমার রাখউক্কা। কউক্কা। বেশি ফুরিরে গিয়া রাগ গুসা করিয়া গালাগালি করইন না যেন, কিছু কইন না যেন বিয়াই। বুঝরা তো, ছোট মানুষ বুঝে না, এক সময় ভুল করিলায়। ইয়াল্লা, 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 ইয়াল্লা। আপনে কিতা বিয়াইন, আমি বুঝি না। অত মায়া করার দরকারটা কিতা? অত মায়া। কিছু একটু রাগ গুসা ভিতরে হারাউক্কা, একটু শাসন বাসন নায় করউক্কা, আর নিজে না পারলে নায় আমারে দিয়া একটু শাসন করাউক্কা। ইয়াল্লা, ইয়াল্লা, না, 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 কোনো দরকার নাই শাসনর। কোনো শাসনর দরকার নাই। আপনে মাথাত তুলি দিছইন তো, আপনে বুঝইন না। হুনউক্কা বিয়াইন, অনকুর দুনিয়াত না নি, মানুষ অইলো শক্তর বক্ত আর নরমর জম। আপনে যদি না নি একটু শক্ত অইন, আপনার লগে কেউ পারতো না। একটা কথা আছে না, বাদ মানুষর লগে কেউ পারে না, বাজে মানুষর লগে কেউ পারে না, বুঝছইন? আপনে বালা অউক্কা, দেখবা নি আপনারে উড়িয়া যাইবা, উড়িয়া যাইবা। এর লাগি একটু শাসন করউক্কা, শাসন না করলে আবার সমস্যা। বুঝাইতে পারছি নি বিয়াইন? আমি সংসাররে একমাত্র টাইট করিয়া রাখছি, একমাত্র টাইট করি। একটু গরম অইলেও না নি, সব সুজা, সব সুজা। একটু গরম থাকার চেষ্টা করবা, বুঝছো? জি। আর নাইলে কিন্তু আবার সমস্যা, সমস্যা, বিরাট সমস্যা। বউক্কা। কই গো বৌমা? ও বৌমা, দেখো বেটা, কে আইছইন। এলা, আব্বা, ইলা আস্তা ধরি তুমি কই যাইবা? আমি আমার অসুখ তো অইগেছে। না ডরাইরায়? কিতা চাইরায় তুমি? বাড়ির হকল খাই খাইছো, তোর লইয়া আইছো না নি? তুমার একটা কথা মাথাত থাকতো অইবো। স্থান, কাল, পাত্র। তুমি কুন জাগাত আছো, কুন সময়, আর তুমি কে? ইগু তুমার মাথাত না রাখলে তুমি মানুষর খাতারও নাই। বুঝাইতাম পারছি? আব্বা, ইলা মাতরায় কেনে আমার লগে? কিতা, আমার নামে কিতা বিচার উচার কিছু না কিতা? তুমি কুনু অপরাধ করছো নি, তুমার নামে আমার গেছে বিচার দিতো মানষে? অপরাধ করছো মনে অয়? না, আমার তো ইলা মনে অয় না কুনু অপরাধ। তে তুমার নামে মানষে বিচার দিতো কেনে আমার গেছে? অপরাধ করছো না তো। তুমি যে ভালা মানুষ, তুমি দোয়া তুলসী পাতা। ইয়াল্লা বিয়াই, বাদ দেইন না ইতা। ও বেটি মাই, যাও তুমার আব্বার লাগি নাস্তা উস্তা রেডি করো, যাও। না, না, ইখান কইবা না বে। ই ঘরো নাস্তা উস্তা করতে অইলে নি, আমি বুঝিয়া উনিয়া করতাম অইবো। আর বউততা বুঝা পারা আছে। বউত হিসাব নিকাশ আছে গো মাই। বউত হিসাব নিকাশ, আজকে তারা হকল হিসাব নিকাশ বুঝার লাগি আমি ইখানো আইছি। আমার দামান কই? আসুন, তাই বলো। ডাক দে, ডাক দে আমার দামান। আল্লাহ। বিয়াদব, বিয়াদব। ও বিয়াই, বাড়ির সকলতা শুনবো, খাইতে কই যাইছে। ইয়াল্লা বিয়াই, মাথাটা ঠান্ডা করউক্কা, ইলা অস্থির অইলে অইবো নি কইন চাই। ছোট মানুষ, ভুল ত্রুটি। বিয়াই, প্লিজ, আপনে সুযোগ দিবা না। আমি যেলা আছি গরম, অলা গরম থাকতে দেউক্কা। দেখবা নে ফুরি নি, একদিনে সুজা অইযিবা। ইয়াল্লা, কিতা? আল্লাহ মাবুদ, বিয়াই, আমার ইতা সবটা জানা আছে, কল কৌশল। আমার, ওয়ালাইকুম, আইও রে, শোনা, শোনা। আই, ইয়া। দেখলাম বাস না, টেনশনে নানি বেটারে একবারে নরম করি গেছে। বেশি টেনশন করো না। তানর কিতা টেনশন আব্বা? তাইন তো বিন্দাস আছইন। তানর ইলা লাইফ আর কুনু দোষ বেটার আছে না। কি যা চাপর মার। খাইরা আর ঘুমাইরা আর অ্যাকাউন্টো টেকা জমা। অত মাত মাইতো না। বেশি মাতিলি দেয়। হুনো গো মাই, আমি কেনে এমনে এমনে আইছি না। আমার গেছে দামান বেটা গিয়া তুমার নামে নালিশ করছে। বুঝছো? নালিশ পাইয়া আমি অভিযোগ পাইয়া কেনে আওয়া লাগছে। ও আচ্ছা, আচ্ছা, অতা তাই তো কই, আমার আব্বার কেনে অত মাথা গরম, আমার আব্বা তো জীবনে আমার লগে ইলা মাতিছইন না, হি? তুমি কি আমার আব্বার গেছে আমার নামে নালিশ করছো? তে কিতা? অতা তুমার মনে মনে। তে নালিশ করতা না, তে কিতা করতা? তুমি কররায় কিতা? তুমি জ্বালাইয়া পুড়াইয়া বেটারে আংরা করি দিরায়। বেটারে মানুষর খাতারো তুমি রাখছো না, সুস্থ রাখছো না বেটারে, আমার কাছে লাগে তো বেটা অসুস্থ অই গেছে। কিতা? ইলা চাও কেনে? আমি না কইয়া কিতা করতাম? ও তো করতাম না, আব্বারে। আমিও তো কই, আমার বিয়াইর মাথা অত গরম কিতার লাগি? তুই যে মাথা গরম করি রাখছস, ইখান তখন বুঝলাম। হ্যাঁ? কখনো কথা আমি বলে দেখছো না, বুঝলাম আমি। দামান বেটা, তুমি মাইতো না। তুমার মাত আমি মাতরাম রে বাবা। আর তুমার মা নি, তুমার মা তুমার পক্ষে নায় রে। তুমার মা অইলো গিয়া আমার ফুরির পক্ষে। বুঝছো নি? ও তুমার খিয়াল কিতা গো? তুমার উদ্দেশ্য কিতা অখান আমারে কও চাই তুমি। ইয়া মাবুদ আব্বা, কিতার খিয়াল, কিতার উদ্দেশ্য? আমি তো তুমার মাতর কুন্তা বুঝরাম না আব্বা, একটু বুঝাইয়া কও আমারে। বুঝতায় না? কেনে বুঝতায় না? এই সংসারো তুমি অশান্তি করো কেনে? অশান্তি করার কারণ কিতা? এই সংসারো তো আমি কুনু অভাব দেখি না। খানি, বনি, ঘুম, বিলাসিতা, যাও অয় না কেনে, আমার দামান্দর তৌফিক অনুযায়ী সব দিকে তো ঠিক আছে। আব্বা, কারণ জানতা চাইরায়? কয়টা কারণ তুমি হুনতায় পারবায়? কয়টা কারণ হুনতায় পারবায় বাবা? তানর দুষর কুনু শেষ আছে নি? হি? খালি বিয়া করিয়া বউরে খাওয়াইলে আর ফিন্দাইলে অয় না আব্বা, বউর বিলাসিতা করানি লাগে, বউর শখ আহ্লাদ পূরণ করা লাগে। অউ দেখো আমার বান্ধবী যেন শায়লা, ইগুরে তো তুমি খুব ভালা করি চিনো। তাই এক জামাই পাইছে কপাল করি, ও সোনার মাই গো মাই, মাসে মাসে সিঙ্গাপুর, মালদ্বীপ, থাইল্যান্ড। আমি এক জামাই পাইছি, আমার সাদা পর্যন্ত লইয়া মির্জাফরর ফুরি, মির্জাফরর ফুরি ওগু মাতিতে না, শায়লা। ইগুরে গাইল্লাইও না আব্বা, তাই বহুত ভালা আছে। যা গো ফুরির খালি রবিশটা খারাপ করিস না। ও মির্জাফরর ফুরি তোর বান্ধবী যে শায়লা, হগুরেও জুইত করিয়া আইছি, বালাইয়া দিলাম নে খবরটা। ও তোরেও বালাইয়া জুইত করি। তাই সংসারো কিতা করলো না করলো, কুনানো বেড়ানিত গেল, কিতা ফিনলো, কুনানো ফেলাট লইলো, ইতা গফতর লগে ইয়ে করতো কেনে? ডাইরেক্ট সাফ সাফা নিষেধ দিছি, তুমার কান্দা বায় আইতো না। ইয়া আব্বা, ও তুমি কিতা করলায় বা? হি, আমার বান্ধবীরে তুমি কেনে নিষেধ দিলায়, তাই আমার বাসাত আইতো না? হি, তাই মনে মনে কিতা কইবো, কষ্ট পাইবো না নি মনে মনে? বিয়াই, বাদ দিলাউক্কা ইতা। তারা জামাই বউর বিষয়। এমনেও ঠিক অইয়া চলবো নে, সুন্দর অইয়া চলবো নে। হকলতা তো আপনে ইয়ে করিয়া বুঝরা তো, ছোট মানুষ ভুল তো করতেও পারে, মানিলাউক্কা। বুঝলাম না আম্মা, কিতা মাতো, কিতা বাদ দিলে ইতা? সংসার কিতা অলা চলে নি? সব সময় অফিস থাকি বারইয়া যাইবার সময় দরবার করা লাগে, আওয়ার সময় দরবার করা লাগে, খাওয়ার সময় দরবার করা লাগে। ইটার একটা বিহিত অওয়ার দরকার। কিতা বিহিত অইতো, হি? কিতা বিহিত অইতো? আর দরবার তো অইবো। বউর কুনু শখ আহ্লাদ পূরণ করতায় পাররায় না, আবার যে লাম্বা লাম্বা মাত মাতরায় না নি? দরবার করছি করি তুমি আমার বাপরে লই আইছো ডাকাইয়া। এই বুড়ি চুপ থাক, চুপ থাক, অত মাত মাতিস না। এই সংসারো বেজাল লাগাইবার মেইন বুদ্ধি অইলি গি তুই। মির্জাফরর ফুরি শায়লা কুনানো গেল, কুনানো ফেলাট কিনলো, কুন দেশো জামাইয়ে সিঙ্গাপুর না কই লইয়া গেল। ইতা গফ আইয়া করে তোর লগে। আর তুই সংসারো আইয়া করস আতাল জাতাল। তুমি সংসারো আতাল জাতাল করলে খানি আইবো নি গো মাই? হিগুর জামাইয়ে আর তুমার জামাইয়ে বেশ কম আছে। হিগুর জামাইয়ে অবৈধ ব্যবসা করে। তালে বেতালে হকল জাতে রুজি করে। ইতা অইলো গিয়া দুই দিনর বিলাসিতা। আখতা দেখবা নে, অউ যে বড় বড় একজনরে ধরে দেখছো না, দুই দিন বাদে বাদে নিউজ অয় না নি। আখতা দেখবা নে ধরা খাইবো না নি। আর জেলখানাত তার জীবন খায়। আর ই হগিয়ে তুমার বান্ধবী, কুনানো দরগাত বইয়া ভিক্ষা করে। তুমার জামাইর আয় বুঝিয়া তুমি ব্যয় করো। এর চেয়ে অতিরিক্ত যদি খরচ করা যাও, তে তুমার জামাইর উপরে প্রেশার পড়ি যিবো বেশি। বুঝাইতাম পারছি? আর যদি উল্টা পাল্টা চিন্তা করো, আতাল জাতাল করো, বুঝরায় তো কিতা করো। এখন দেখি সব দোষ আব্বা আমার উপরে দিলাইরা তুমি। চুপ থাক, সব দোষ তুমার। এখন তোরে যদি ঠিক অইয়া চলো না, জুই তো না যদি নানি, উল্টা পাল্টা করো, আমি দামানরে কই গেছি ডাইরেক্ট। ডাইরেক্ট কইছি, "বাবা, তুমি তুমার সেপারেট অই যিবায়, আলাদা। আর তুমি আমার বাড়িত গেলে, আমার বাড়িত তুমার আশ্রয় নাই, আমার বাড়িত তুমার আশ্রয় নাই।" হউ যেন তুমার বান্ধবী মির্জাফরর ফুরি, অগুর লগে তুমি দরগাত ভিক্ষা করো। ইয়াল্লা, বিয়াই, ইতা কিতা মাতরা? বিয়াই সাব, একটু অফ থাক। এটা তুমি কোন নবাবর ফুরি? তুমি কোন নবাবর ফুরি? তুমার অত উচ্চ চাহিদা, উচ্চ বিলাসিতা। একটা কথা জানিয়া রাখো, যে সংসারো বউ উচ্চ চাহিদা, উচ্চ বিলাসিতা থাকে না, এই সংসারো সুখ শান্তি জীবনেও থাকে না। বুঝাইতে পারছি? উচ্চ চাহিদা বিলাসিতা কমাও, জামাইর আয় অনুযায়ী বিয়া করো। মাথা চালা গেছে। বিয়াদ্দব। বিয়াই, লাগতো না ভাই, বিয়াই। বিয়াইন সাব, আপনে একটু শক্ত অউক্কা। অত নরম অইলে তো আপনারে উড়িয়া যাইবা। আপনে কি জাতর শাশুড়ি অউক্কা, অত নরম অইলে চলবো নি? আদর করি করি একবারে বাদর বানাইয়া মাথাত তুলি দিছো, এখন মাথার উপরে উঠে টপ খা। হ্যাঁ? মাথায় না কোনো বিয়াদ্দব। অইছে, অইছে, মশলা লাগতো না, বাদ দেও, বাদ দেও। ভালা অইয়া চললে অইছে। আচ্ছা, ঠিক আছে বাবা, তুমি খুশি থাকলে আমি খুশি। বুঝাইতাম পারছি। তুমি কষ্ট পাও রে, পরীক্ষার আমি চাই না। আর একটা কথা মনো রাখিও গো মাই, তুমি কিন্তু কুনু জমিদারর ফুরি নায়, বুঝছো? আমি কুনু জমিদার নায়, আমরাও কষ্ট করিয়া চলি, কষ্ট করছি, বুঝছো? আর যদি কুনুদিন অভিযোগ হুনি নাই তুমার নামে, তে বুঝাই না কিতা অইলো। এখনো সময় আছে, সুন্দর।